ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, కొత్తగా మన ఛానల్ ఎవరైతే చూస్తున్నారో ముందుగా సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే మనం చెప్పే ప్రతి జాబ్ అప్డేటు ముందుగా మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. ఫ్రెండ్స్, ఈరోజు నోటిఫికేషన్ చూసుకుంటే కనుక పశ్చిమ గోదావరి జిల్లా నుండి కలెక్టర్ ఆఫీస్ నుండి బ్యాక్లాగ్ పోస్టులకు దరఖాస్తు కోరుతుంది. దీనిలోని మొత్తం 3 పోస్టులు విడుదల చేశారు. పోస్ట్ వైజ్గా చూసుకుంటే కనుక జూనియర్ స్టెనో, దీనికి ఎడ్యుకేషన్ క్వాలిఫికేషన్ చూసుకుంటే కనుక ఏదైనా డిగ్రీ పాస్ అయి ఉండాలి. దీనికి తెలుగు, ఇంగ్లీష్ చదవడం, రాయడం వచ్చి ఉండాలి. అదేవిధంగా కంప్యూటర్ నాలెడ్జ్ కూడా కలిగి ఉండాలి. సెకండ్ పోస్ట్ చూసుకుంటే కనుక ఏఎస్ఎం, దీనికి 10వ తరగతి పాస్ అయి ఉండాలి. దీంతోపాటు ఆంధ్రప్రదేశ్ ప్రభుత్వం నిర్వహించబడిన మల్టీపర్పస్ హెల్త్ వర్కర్ గాను కోర్సు నందు పాస్ అయి ఉండాలి. దీనికి సంబంధించిన కౌన్సిలింగ్ నందు పేరు నమోదు చేసుకుని ఉండాలి. ఇది మహిళలకు కేటాయించబడింది. అదేవిధంగాను వాచ్మెన్ పోస్టు 5వ తరగతి పాస్ అయి ఉండాలి. సైకిల్ నడుపుటూ వచ్చి ఉండాలి. దీంతోపాటు లోకల్ షెడ్యూల్ ట్రైబల్ ధృవీకరణ పత్రం కలిగి ఉండాలి. ఇది కూడా మహిళలకు కేటాయించబడి ఉంది. ఫ్రెండ్స్, దీనికి చివరి డేటు చూసుకుంటే కనుక మనకు 10/8/2021. అదేవిధంగా ఏజ్ విషయానికి చూసుకుంటే కనుక 18 సంవత్సరాల నుండి 42 సంవత్సరాల మధ్యలో ఉన్న ప్రతి ఒక్కరూ అప్లై చేసుకోవచ్చు. అదేవిధంగా దీనికి సంబంధించిన అభ్యర్థులు ఎవరైతే దరఖాస్తు చేసుకుని దానికి సంబంధించిన డీటెయిల్స్ కూడా వైద్య ధృవీకరణ పత్రము, విద్యా ధృవీకరణ పత్రము, 4వ తరగతి నుండి 10వ తరగతి వరకు స్టడీ సర్టిఫికేట్ ఉండాలి. ఎంప్లాయ్మెంట్ కార్డులు కావాలి. స్థిర నివాస ధృవీకరణ పత్రం కలిగి ఉండాలి. పాస్పోర్ట్ సైజు ఫోటోలు మరియు వాటి పత్రాలపైన గెజెటెడ్ అధికారితో అటాచ్ చేయించి పూర్తి చేసి దరఖాస్తు సహా విభిన్న ప్రతిభావంతులు మరియు వృద్ధుల సంక్షేమ శాఖ, కలెక్టరేట్, పశ్చిమ గోదావరి జిల్లాలోని ఏలూరులోని 10/8/2021 సాయంత్రం 5 గంటలకు స్వయంగా కానీ లేదా మీరు పోస్ట్ ద్వారా కానీ పంపించాలి. ఫ్రెండ్స్, ఎవరైతే ఈ పోస్టులకు అప్లై చేసుకుంటున్నారో దీనికి సంబంధించిన డీటెయిల్స్ అన్నీ కూడా డిస్క్రిప్షన్లో పెడతాను. అక్కడ నుండి మీరు డైరెక్ట్గా మీరు కావాల్సిన డీటెయిల్స్ చూసుకోవచ్చు. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కనుక లైక్ చేసి షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.